హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది చూడండి, మీ మొబైల్ ఓపెన్ చేయండి. అందులో క్రోమ్ బ్రౌజర్ ఓపెన్ చేయండి. సెర్చ్ బార్లో mutecap.com అని సెర్చ్ చేయండి. సెర్చ్ చేసిన తర్వాత mutecap ringtones అని ఉంటుంది. డౌన్లోడ్ చూడండి. ఫస్ట్ ఆప్షన్ mutecap, దాన్ని డౌన్లోడ్ ఓపెన్ చేయండి. దీని తర్వాత ఇంటర్ఫేస్ ఇలా ఉంటుంది. మనకు నచ్చిన సాంగ్స్ లేదా రింగ్ టోన్స్ ఇందులో ఉంటాయి. మనకి ఏది నచ్చినట్లయితే అది ప్లే చేసి చూసుకోవచ్చు. నేను ప్లే చేస్తున్నాను. మీకు వినపడదు కానీ చూడండి. అలాగే మీకు రింగ్ టోన్ ఎలా డౌన్లోడ్ చేయాలో చూపిస్తాను. చూడండి, ఇలా స్క్రోల్ చేసి చూడండి. మంచి రింగ్ టోన్ చూస్తున్నాను. ఓకే, ఇది కాదు. ఇక్కడ డౌన్లోడ్ ఆప్షన్ ఉంటుంది, దాన్ని క్లిక్ చేయండి. తర్వాత యాడ్ వస్తుంది, యాడ్ని స్కిప్ చేయండి. ఇలా పైకి స్క్రోల్ చేస్తే సెట్ యాజ్ రింగ్ టోన్, డౌన్లోడ్ MP3, ఆండ్రాయిడ్, డౌన్లోడ్ MP4 ఐఫోన్ అని ఉంటుంది. మనకి ఏ ఆప్షన్ కావాలంటే ఆప్షన్ చూస్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.